เอาว่าแม่บัดนี้ สวัสดีค่ะ อร่อยนัวครัวหัวหลุกค่ะ ย่ำดึกย่ำแจ้ง มื้อนี้เฮ็ดตำข้าวปุ้นกุ้งสด มีหอยดอง มีหัวกุ้ง เอาโตไปใส่ ตัวเอาไว้ถ้าตำ แล้วก็ไปอาหารดึกเนาะค่ะ มื้อนี้ แม่อย่าว่าอาหารดึก อาหารดึก อาหารเช้า ตอนนี้เวลาจักโมงแล้ว ตี 4 นะคะ ดึกแล้ว ดึกแล้วค่ะ มันเป็นเรื่องปกติค่ะ มาเด้อพี่น้องเด้อ กดไลค์กดแชร์เด้อ เอา ยูทูบ ยูทูบ โอ้ ทูมูฟ ทูมูฟ ทูมูฟเนาะ เลมอน เลมอน มัมมัม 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 กูบ่อย นี่นะสิได้ร้องเพลงแบบมัมมัม อู้แม่เพลงอื่นมันสิออกมาอยู่ดอกตัวเขา สิเผ็ดโพดเนาะ เอา มันกุ้งน้ำดีจ้า สิกินดูค่อยเสีย กินผักกับขนม ผักผมบ่ได้ ผักบ่มีจักอัน จะเก็บผักบุ้งบ่ โอ้ อีกแล้วสิ พอ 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 เอาภายในชีวิตนี่บ่คือบ่หยังบ่ออกเลยเด้ คิดบ่ออกบ่ผักบุ้งบ่ เดี๋ยวอันพี่ดาวจะส่งอัน พี่ดาว หน่อไม้มาบ่ หน่อไม้ ให้แล้ว เดี๋ยว อยากกิน ถ้ามันเพื่อนสิไปเก็บอยู่มันทันเกิด อันไหน หน่อไม้อันนี้ก็ออกดี ผงนัวค่ะ อะไร เอาไม่เผ็ด บ่ได้กินน้ำมูดีดอก เอาไม่เผ็ดก็ตั้งตำเอาอีกอันนึง อนุบาล อนุบาล 2 ก็มีเด้อพี่น้องเด้อ ตามลำดับ ตำปรุงต้องผิดๆ เพราะผิดมันก็เลย แม่น จงถังน้ำลุงน่ะเป็นหยัง เนี่ย มันบังถังน้ ก็ไม่ได้ไปถ่ายไกลขนาดนั้นนี่ ถ่ายแบบไกลๆ โคตรมีเมตร บัก บักนาวอยู่ใส่ออกมาหรอบ่ให้ถ่ายไกลๆ คนอยู่ใส่กับเขามาหาคนไกลๆ บ่มา เออ โอ้น้องเพิ่งรู้ทำอ่ะ เนี่ยเกาะ มือใหม่ค่ะ ยูทูบ ยูแปด เอายูทูบไปซื้อกับพ่อล่ะ ซิ่วขึ้น ยูทูบค่ะ มือใหม่ มือใหม่หัดทำ มือใหม่หัดทำหัดเฮ็ด สอนตัวแม่มึงบักพริก โอ้โหพริก ใช่ละอันนี้ แล้วเขาก็เฮ็ด EFM ปลาแดกอะไรอะ MR ไปดูซิปลาแดกอะไร แม่บุญล่ ำ ไป ปลาแดกพี่น้อง แซ่บที่สุดละมั้ง ใส่ปลาร้าเยอะๆ เลย ปลาแดกเข้าได้เด้อค่ะเด้อ โฆษณาว่าติ โอ้ยไม่มีอันนั้นดีๆ เลยหรอ โอ้ โอ้ บักนาว บักนาว บักนาวบักหลาย เพิ่นจะถือว่าเฮ็ดอีหยังอีกแล้ว กับท่อน้ำท่อหยังอยู่ใส่บ่ได้อีกแล้ว มันต้องอันนี้ เอ้า เคยควงถังขยะหน้าโปะสิ หมา หมา หมาโตดำๆ ใหญ่อีกแล้ว เมื่อนั้นเห็นมันอันนี้มา อยู่บ่ร้อยหนึ่ง เนียนมันเนี่ย เอาไปล้างมัน เว้าแน่ เว้าติละผู้ไทย เว้าเบิ่งเป็น เว้าเบิ่ง เว้าเบิ่งกันละผู้ไทยน่ะ กำลังเฮ็ดหยังมื้อนี้ เฮ็ดบ่เป็นบ่ได้ยินเขาเด้อ หาผู้ใหม่ ว้าย ต้องเบิ่งไปด้วย ใส่เยอะไหมมะเขือเทศน่ะ ใส่เยอะมันก็ไม่ได้กินหรอก เดี๋ยวแต่หมัก พอแล้วเลย ที่บอกเอาไปล้างก่อน เสียรสชาติ โอ้ย สดๆ จากสวนเหรอ สดๆ จากสวน ได้ฟีลแบบท้องเสียท้องอะไร คือวางกัน ไปท้องเสียก่อน โก้หรือเปล่า เมื่อกินแบบว่ามันจะเข้าห้องน้ำละ ขอบคุณเด้อ มันไม่เข้าไปอยู่เดี๋ยวมันเข้าไปเล่นโทรศัพท์ 3 ชั่วโมงก่อน ขอบคุณแม่ๆ ส่งอัน ปาดบักนาว น้ำบักนาวหลายๆ นี่ซิมเนี่ยเด้อ แซ่บบ่ ย่ำหนังนะแม่ แม่หัวกุ้งมันก้อนเลยอ่ะ เอา ป้งอยู่ไสล่ะ แป้ง ชุบแป้งทอดอยู่ไหน แป้งน่าจะอยู่งาน โอ้ อยู่เฮือน อยู่งาน ในเฮือนเนี่ย ไปหาดู แป้งหยัง เอา ก็แป้งกุสุมาไง เอ้ย กินอันนั้นแต่แซ่บแท้ อันหอยเจ้าละแม่เป็นตาแซ่บให้กิน บ่มี ทอด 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 มันจะทอดเลย หมักแล้วก็ทอดเลย ทอดธรรมดา เอารสดีใส่ ใช่ รสดี ใส่ แค่นั้นเลย แค่นั้นแหละ ไม่ต้องใส่อะไรเพิ่ม แซ่บบ่ แซ่บเด้อ แซ่บบ่ มันมีแต่รสหมู เออ แซ่บบ่ ผักเลยเนาะ แซ่บ นี่ ที่สุดในโลก ใช้ละขนมจีน ข้างบน โปะหนึ่งนี่เหรอแม่ ที่ไม่มีรสดี มีแต่รสหมู ใส่หลายบัดนี้ก็คนบ่เข้ากันบัดนี้ เค็มเป็นหม่องเป็นย่อมเป็นย่อม เอาใส่น้ำก่อน ถ้าอยากให้มันเข้ากันน่ะ อะไร เอา บ่ต้องใส่ก็ได้ ไม่ หมายถึงอันนั้น น้ำมันเยอะอยู่ในเนี้ย น้ำมันหลายอยู่ ใส่กุ้งหรือใส่ เออ ปาดอันนี้แล้วเหรอ ผ่าหลังแล้วเหรอ บ่ผ่า เอาเลยเหรอ บ่ต้องผ่า มันกุ้งน้อย โอ้ ส่วนสีเหลืองแม่ ใส่กุ้งเลย นี่ใส่กุ้ง มันกุ้งน้อยบ่เป็นตาผ่า แต่แซ่บให้พี่น้อง บ่บุ เนี่ยเห็นไหม ใส่ขนมจีน ขนมจีนนี่ใส่เบิดโปะ ใส่หมดเลย เอามีอยู่ น้ำมันอยู่ใส่ ขนมจีนใส่เลย เอ้า น้ำมันคือขวดใหญ่อยู่ น้ำมันขวดบักใหญ่เด้ตอนพาดอัน อยู่ข้างในหรือเปล่า เอ้า เอ้า เทียบใส่ หายแล้ว อยู่ข้างในหรือเปล่า ใส่ขนมจีนเลย โป๊ะ นี่ คนเอาเด้อ อย่าตำ สิเละ น้ำมันขวดบัก แม่ค้าเก่าเด้นี่ เหรอ โอเค ขายดีหลายจริง ๆ โอ้ย ก็ขายดี อันจริงตอนมันขายดีนี่ล่ะ อย่าไปเฮ็ดแนวอื่น ขี้คร้านลุกยามมื้อเช้าเนาะ ขนมจีน น่ากิน น้ำมันอยู่ใส่ น่าจะอยู่ข้างในไหมแม่ อร่อยป่ะ เตรียมคะแนน โอ้โห น่ากินมากเลย อุ๊ย นี่ก็แต่แซ่บแท้ เออ โอ้ เลิศ เกิดขึ้นอยู่ เกิดขึ้นเป็นยังเลิศ นี่ นี่ เอ้า ขวดบักใหญ่เด้อเธอ อัน ว่าเฮ็ดอัน ผัดผักบุ้ง เออ แล้วเอาไว้ไหน นี่ดิ นี่ดิ โอ้ย เอามาตั้งให้ ไป ปิดแก๊ส บึ้ม ยังบ่เปิด ป๊าด โอ้ย เสียบไป เลิศ ข้อละนั่น เอาละ จักแซ่บบ่แซ่บเนาะพี่น้องเนาะ แซ่บอยู่หรอก ก็ชิมแล้ว แซ่บอยู่ แต่ลอยไปกับสายลมหวน ซึ่งลมพัดกวนบอกข่าวคนเขา นี่พี่น้อง ตำกุ้ง ข้าวปุ้นกุ้งสด โดยพระเอกมี ที่ใส่เลย ถาดก็ใหญ่จริง ถาดใหญ่แต่ประเทศ ถาดใหญ่ ถาดใหญ่หลาย เอานี่ละ แคบหมูเทลงไปหมดนี่ เออ ได้แล้วนั่น เอาเห็นบ่ในคลิปอันนั้นนะ เมื่ออยากเป็นลูกไผ่ อย่าว่าเด้อ เฮ็ดเป็นอยู่เด้อแม่ เมื่อวานเพิ่นก็ล้างถ้วยให้เพิ่นอยู่ เพิ่นเด้อ เอาไปอันนั้นไว้ มันต้องอยู่ร้อนๆ มันจะได้กิน แต่ว่าล้างมื้อเดียว มื้อต่อมาบ่เฮ็ดแล้วแม่ แม่น ไปลงคน อ่ะ ไอ้ทอดหัวกุ้ง มึงเนี่ยทอดหัวกุ้ง ลุกไปเถอะ ไป ได้แล้ว คือข้าวปุ้นมาตัดจักกัน เออ บ้านนั่นอัน เอา ขาย เอาต้องการ เขาต้องการกินแบบนี้ สวยปะเนี่ย แซ่บหลาย คนเดินกินบ่ นี่เนาะ ตาย พอแล้วเนาะ